హాయ్ టు ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చామదుంపలు ఫ్రై చేశానండి. చాలా చాలా టేస్టీగా ఉంటుంది. ఇది ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ఫస్ట్ నుంచి లాస్ట్ వరకు వీడియో చూడండి ఫ్రెండ్స్, తెలుస్తుంది. చామదుంపలు అంటే తినని పిల్లలకి ఇలా చేసి పెట్టండి, చాలా బాగా తింటారు. చామదుంపలు అంటే చాలా మంచిదండి, మనకి చాలా చాలా మంచిది. ఇవి చామదుంపలు చాలా బాగుంటుంది. పిల్లలు చామదుంపలు అంటే చాలామంది ఇష్టపడరు, బంకగా ఉంటాయని. కానీ ఇది ఇలా చేసి పెట్టండి, వాళ్ళు రోజు చేసి పెట్టమని మిమ్మల్ని అడుగుతారు. ఇది ఎలా తయారుగా చూపిస్తాను, మనకు చూడండి ఫ్రెండ్స్, తెలుస్తుంది. చామదుంపలు ఫ్రై పొడి పొడిగా చాలా బాగుంటుందండి. మన బంగాళదుంపల లాగా సేమ్ టేస్ట్ కూడా అలాగే ఉంటాయి. చూడండి ఫ్రెండ్స్, ఇప్పుడే ఇంకా మా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మొత్తం మర్చిపోమాకండి. హాయ్ టు ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చామదుంపల ఫ్రై చేస్తామని చూస్తున్నానండి. చాలా బాగుంటుంది చామదుంపల ఫ్రై. చాలామంది పిల్లలు చామదుంపలు అంటే తినరు, అది జిగురుగా అంటుకుపోతుంటుంది అని చాలామంది తినరండి. వీటిని నేను ముందుగా ఉడకబెట్టి ఒక విజిల్కి చక్కగా ఉడికిపోతాయండి. చూసారు కదా, ఇలా మెత్తగా ఉడికిపోయాయి. నేను ఉడకబెట్టి పెట్టుకున్నాను. వీటిని ఎలా ఫ్రై చేసుకోవాలో చూపిస్తాను మీకు. చాలా టేస్ట్గా ఉంటుందండి. పిల్లలు ఆలు అంటే చాలామంది ఇష్టపడతారు, ఇదంటే ఇష్టపడరు కదా. ఇది చాలామంది తినరు పిల్లలు, మనకి అంటుకుంటుందని. కానీ ఇలా ఫ్రై చేసి పెట్టండి, పిల్లలు చాలా ఇష్టపడతారు. ఈ చామదుంపల మనకి మంచిది తినడానికి. మనకి పీచు పదార్థం అని అంటారు కదా, దానివల్ల మంచిగా ఉంటుంది. చాలామంది పిల్లలు తినరు, ఆలు అంటే ఎక్కువ ఇష్టపడతారు. ఇలా చేసి పెట్టండి, మనకి చాలా బాగా తింటారు. ఇది ఎలా ఫ్రై చేసుకోవాలో చూపిస్తాను. ముందుగా నేను ఒక్క విజిల్ ఉడకబెట్టానండి. ఒక్క విజిల్ చాలు, మెత్తగా ఉడకనివ్వద్దు. ఇలా కొంచెం చాలండి. మెత్తగా ఉడికిపోతే మనకి ఫ్రై చేసుకోవడానికి బాగోదు. ఒక విజిల్ పెట్టి ఉడకబెట్టాను. వీటిని పొట్టు తీసుకుంటాను ఇప్పుడు. హాయ్ యూట్యూబ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను చామదుంపలు ఫ్రై చేస్తున్నానండి. చామదుంపలు అంటే చాలామంది తినరు, అవి ఫ్రై చేస్తే చాలా బాగుంటుంది. ముందుగా నేను ఒక విజిల్ వచ్చే వరకు చామదుంపలను ఉడకబెట్టి పొట్టు తీసుకున్నాను. వీటిని రౌండ్గా ముక్కలు చేద్దాం. అందులో ఆయిల్ పెట్టానండి, వేడెక్కుతుంది. ఆయిల్ పెట్టుకున్నానండి, కొంచెం వేయాలి. కొంచెం ముక్కలుగా వేసి మనం ఫ్రై చేసుకుందాము. చామదుంపలు వేసిన నూనె మళ్ళీ వాడుకోకూడదు కాబట్టి కొంచెం ఆయిల్ వేసాను నేను. ఇప్పుడు ఈ చామదుంపల్ని రౌండ్గా కట్ చేసుకుందాం. చూడు, ఎక్కువైపోయింది నీకు. ఇవి ఒక విజిల్ వచ్చే వరకు ఉడకబెట్టుకోవాలండి. బాగా ఉడికితే మనకి మెత్తగా పేస్ట్ లాగా అయిపోతాయి. అందుకే ఒక విజిల్ పెట్టాను. ఇవి చామదుంపలన్నీ కట్ చేసి పెట్టుకున్నామండి రౌండ్గా. ఇప్పుడు మనం ఆయిల్లో వేసుకుందాము. ఈ కొన్ని ముక్కలు వేసి వేపుకుందాం. ఇలా డీప్ ఫ్రై చేసుకోవటం వల్ల చాలా బాగుంటుంది. ఇలా కొన్ని ముక్కలు వేసుకొని డీప్ ఫ్రై చేసుకుందామండి. చూసారు కదండి, ఇలా ఫ్రై అయిపోయాయి. బ్రౌన్ కలర్ వచ్చే వరకు ఇలా మనం వేపుకున్నాం కదా. తీసేస్తున్నాను ప్లేట్లోకి. అన్ని ముక్కలు కూడా ఇలాగనే వేపుకుందాము. ఇవి చాలామంది పిల్లలు తినారు. ఇలా వేపు పెట్టడం వల్ల చాలా మంచిగా తింటారు, చాలా టేస్ట్ ఉంటుందండి. చూసారు కదా, ఇలాగే మిగతా ముక్కలన్నీ వేపేసుకుందాం. చామదుంపలు చాలా మంచిది అంటారు కదండి. చాలామంది జిగురు ఉంటుందని తినరు, కానీ ఇలా వేపుకోవటం వల్ల చాలా బాగుంటుంది. ఆలు ఫ్రై అంటే ఇష్టపడే పిల్లలు ఇవి కూడా తినేస్తారు. సేమ్ ఆలు ఫ్రై లాగే అనిపిస్తుంది మనకి, టేస్ట్ కూడా అలాగే ఉంటుంది. చూసారు, ఇలా బ్రౌన్ కలర్ వచ్చే వరకు వేపుకుందాం. మిగతా ముక్కలు కూడా వేసేద్దామండి. కొన్ని వేపుకుందాం. కొన్ని వేపుకోవటం వల్ల చక్కగా ఫ్రై అవుతాయి. ఇవి కూడా అన్ని ముక్కలన్నీ వేగిపోయాయండి. ఈ ముక్కలు తీసాక మన ఆయిల్ తీసుకుందాం, తీసి వేరే పెట్టుకుందాం. తర్వాత ఇవి ఏం చేయాలో చూపిస్తాను మీకు. ఇలా బ్రౌన్ కలర్ వచ్చే వరకు వేపుకుంటే అసలు పిల్లలు చాలా ఇష్టంగా తింటారండి. చామదుంపలు చాలా మంచిది మనకి ఆరోగ్యానికి.
చామదుంపలు అంటే తినని పిల్లలు ఇలా చేసి పెట్టండి, మీకు రోజు కావాలని కూడా అడుగుతారు. చూసారు కదా. ఇప్పుడు ఈ ఆయిల్ ఒక వేరే బౌల్లో తీసుకుందాం. ఆయిల్ అంతా తీసేసి అడుగును కొంచెం ఒక స్పూన్ నూనె ఉంచానండి, ఎందుకంటే మనకు ఉప్పు కారం కలవాలి కదా. ఇప్పుడు వేసేస్తున్నాను. అందులో కారం ఎక్కువ తినే వాళ్ళు ఎక్కువ వేసుకోండి, తక్కువ తినే వాళ్ళు తక్కువ వేసుకోండి. కారం వేసాం కదండి, ఉప్పు సరిపడా వేసుకోండి, ఎక్కువ వేసుకోమాకండి, మన ఫ్రై కదా తక్కువే పడుతుంది. కొంచెం ధనియాల పొడి, కొంచెం అంటే కొంచెమే అండి, చాలా చాలా బాగుంటుందండి. ఇప్పుడే కనుక మా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోమాకండి. చూసారు కదా, చామదుంపల ఫ్రై చాలా సింపుల్గా త్వరగా అయిపోతుంది. చూసారు ఇలా ఉప్పు కారం ధనియాల పొడి కలుపుకుంటే అయిపోతుందండి. ఒక్క విజిలే రానివ్వాలండి. దుంపలు ఉడికించే ముందు మన కుక్కర్లో ఒక్క విజిల్తో అయితే సరిపోతుంది. ఎక్కువ ఉడుకుతాయి, పిండి పిండి అయిపోతాయి, మనకి ముక్కలు అనేవి ఫ్రై చేయడానికి రావు. అందుకే మనం చామదుంపలు ఉడకబెట్టేటప్పుడు ఒక విజిల్ వస్తే సరిపోతుంది. చూసారు కదా గలగలలాడుతూ ఎలా చక్కగా ఉన్నాయో. చామదుంపల ఫ్రై రెడీ అయిపోయింది. చామదుంపలు అంటే చాలామంది బోరింగ్ ఉంటుంది, ఇలా చేసి పెట్టండి, చాలా చాలా టేస్టీగా ఉంటుంది. చూసారు కదా ఎంత బాగుందో, కలర్ఫుల్గా చామదుంపల ఫ్రై రెడీ అయిపోయిందండి.